చూడు చూడు అయ్యో నీకంతా ముందు నాది నాకు కాస్తున్నది ఎల్లో నాది ఎల్లో నువ్వు ఎల్లో నీ దగ్గర నేను నాదనుకుంటాను అసలు వాళ్ళ పొట్టిదంతా ఎలా కూర్చుంటారు అదే వాళ్ళు కూడా పట్టాను ప్లేస్ కూడా లేదు ఓపెన్ చేసింది ఉంది కదరా స్టార్ట్ చేసి ఇప్పుడే దాన్ని మొహం పట్టుకోడు అది ఏం కాదు నేనేం అనలేదు తిను నేనేం అనలేదు మాకు అడ్డంగా రావాలి ఇప్పుడు అసలు దానికి అది లేదు అనిపిస్తుంది చూడు కోసం మొదలు కదా రింగ్స్ లేవనిపిస్తుంది అడ్డు ఎగిరిపోతుంది అయ్యేది నేను ఇప్పుడు ఒకే స్టిచ్లో లేను ఏముండదు పైన ఎందుకు వచ్చేస్తాం ఇది లేదు కాబట్టి అందరు పక్కన అయినా కదా జరిగింది మొత్తం తీసుకెళ్తారు మన వెళ్ళిపోయినా అంటే ఏం అనిపించదు మనకి అంత పైన నాలుగు ఆ రన్ మీద దగ్గర మెయిన్ రన్
అంతే ఎన్నికి వెళ్ళిపోవచ్చు ఇక్కడ అవసరం లేదు ఎంతవరకు ల్యాండింగ్ చూసుకొస్తా ల్యాండింగ్ ఏం చూస్తుంది వారం రోజు చూస్తున్నావు కదా అందుకనే నీకేం మరి అలాంటి వెళ్ళిపోయినట్టు పోయింది అంటే ఇప్పుడు ఇలా చెప్పుకుంటారు చూడు వస్తా పైన వస్తున్నా చూడు మరి
దానికేం పర్లేదురా.
హీరోలు ఉన్నారు అక్కడ दारू